ވިއްދަތީ ވަރަށް ކަންބޮޑުވި ވަރަށް، ހާސްވި ވަރަށް. ތިބޭފުޅުން ތީން ކޮންމެ ބޭފުޅަކަށް އިޙްސާސް ވެވަޑައިގަންނަވާ. ރައީސް ނަޝީދާ ނުލާ މާދަމާ އަޅުގަނޑުމެން އުޅޭނެ ގޮތް، މި މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ގޮތް، އަޅުގަނޑުމެންނަށް ވަޒަން ކޮށްލެވުނު. މި ޕާޓީއަށް ވާނެ، މި ގައުމުގަ މި ފެށުނު، މި 21 ވަނަ ގަރުނުގެ ތެރޭގަ މި ފެށިގެން އައި މި ހަރަކާތް 100 އަހަރު ތެރޭގަ ރާއްޖެއާ މި ހަމައެކަނި މި އުއްމީދީ ހަރަކާތަށް ދެން އެޅިގެންދާނެ ހިޔަނި އަޅުގަނޑުމެން އިޙްސާސް ކުރަމުން. އަޅުގަނޑަށް މެސެޖެއް އައި އެރޭ އިރުކޮޅެއް ނުވަނީސް ރައްޔިތުން މަޖިލީހުގެ ކުއްލި ޖަލްސާއެއް ރައީސް ނަޝީދަށް ހަމަލާ ދެވުމާ ގުޅިގެން ބާއްވާފަ. 10 ގަޑި ބައި. މަޖިލީހަށް ގޮއްސި. ހަމަ މެމްބަރުންތައް ތުންއަޅާލައިގެން ވަރަށް ކަންބޮޑުވެފަ ތިބި. ވާހަކަ ދެކެވެމުން ދޭ. މިހާރު އޭޑީކޭ ހޮސްޕިޓަލަށް ވައްދާގެން ވަރަށް ބޮޑެތި އޮޕަރޭޝަންތަކެއް އެބަ ކުރޭ. ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވަމުން އައީ ސަލާމަތެއް ނުވާނެ. ރައީސް ނަޝީދުގެ ފުރާނަފުޅު ސަލާމަތެއް ނުކުރެވޭ. އެތެރެ ހައްޓަން ހުރީ ވަރަށް ބައިވަރު ރޭޒާ ފުށްތަކެއް ގޮސް. ވަރަށް، ވަރަށް ނުރައްކާތެރި، ވަރަށް ނާޒުކު ހަށިގަނޑުގެ ހަށިކޮޅުގެ އެކި ތަންތަނަށް އެރިފައެވެ. މި ބިރުވެރި ކަމުގަ އަޅުގަނޑަށް ފެނުނު އިނގޭތޯ ޕީޕީއެމް އަޅުގަނޑުމެންގެ ތޮބީއީ ވާދަވެރި އިދިކޮޅު މީހުން ވެސް ކަންބޮޑުވުމާ ހާސްކަމާ ހިތާމައިގަ ދެއަތް އުރާލައިގެން ތިބި މަންޒަރު އަޅުގަނޑު ދުށިން. މަޖިލިސް ކާކޮޓަރިއަށް އަޅުގަނޑު ވަނީ. އަޅުގަނޑުމެން ޕާޓީ ބައެއް ކަސޯޓީ ބަލަން ތިބެގެން ހޭހެން ހީ ސަކަރާތް ޖަހާ ވަރުން ކެތްނުވެގެން އަޅުގަނޑު ނުކުތިން އެރޭތާ. މިއުޅެނީ މަރުމަތީގަ އަޅުގަނޑުމެންގެ، މިދެންނެވި އަޅުގަނޑުމެންގެ ހިތްތަކުގެ ރައީސް. ރައީސް މުހައްމަދު ނަޝީދު މުޅި ހަޔާތް އަޅުގަނޑުމެންނަށްޓަކާ ހޭދަ ކުރައްވައިފި. 27 ފަހަރު ޖަލުގަ ހޭދަ ކުރައްވައިފި. މި ހަރަކާތް، މި ކުލަ، މި ރަމްޒު، މި ތިލަފަތް މުޅި މި މޫވްމަންޓް ނަގާ ކޮޅަށް ޖެހި ރައީސް ނަޝީދު މަރާލަން މާލޭގަ އަލަށް ބޮމެއް ގޮއްވާލާނެ. އެކަމު ހީ ސަކަރާތް ޖަހަން ބަޔަކު ތިއްބޭ. ދެން އޭގެ ފަހުން ކަންވީގޮތް ބައްލަވާ. އެ ކަން ކުށްވެރި ކުރާން ވެގެން އެމްޑީޕީ ގައުމީ މަޖިލީހުން އަޅުގަނޑު ގަރާރެއް ހުށަހަޅާނެ. އިއްތިފާގުން ފާސްކުރި އިންސާފު ލިބެންދެން އެކަން ކުރި ބަޔަކު، ފަހަތުގަ ތިބި ބަޔަކު ހޯދަންދެން ހަފްތާއަކު އެއްފަހަރު ޖަލްސާތައް ބާއްވާ އެމްޑީޕީގެ ފަރާތުން އެކަން ގާތުން ބަލާ، އެ ކަންބޮޑުވުން ފާޅު ކުރުން މަތީގަ، ސަރުކާރަށް ޕްރެޝަރ ކުރުން މަތީގަ ދެމިތިބެ، ކުޑަހުވަދޫ ދާއިރާގެ މެމްބަރު ޝާތިރު އަބްދުއް ރަހުމާން ތާއީދު ކުރައްވައިގެން ފާސްކުރި ގަރާރު އިއްތިފާގު. ދެން ވީ ކިހިނެއް؟ ގައުމީ މަޖިލީހުގެ އެންމެ ޖަލްސާއެއް ބޭއްވިޔަ ނުދޭން ވެގެން، ގުޅައިގެން، އަންގައިގެން، ނުފޫޒު ފޯރުވައިގެން، ބިރު ދައްކައިގެން، ކޯރަމް ހަމަ ކުރިޔަ ނުދޭން ވެގެން ބަޔަކު މީހުން މަސައްކަތް ކުރި. އެތައް ޖަލްސާއެއް ހުއްޓުވާލި. ރައީސް ނަޝީދަށް ދިން ހަމަލާ ކުށްވެރިކޮށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ހުއްޓުވާލި ބައެއް މިއަދު އައިސް ޕާޓީ އެއްކުރާ ވާހަކައެއް ދައްކަނީ. މި ޕާޓީގެ މެމްބަރުން އެއްކުރާ ވާހަކައެއް ދައްކަނީ. މިވަރުގެ ރަހުމެއް ކުލުނެއް ލަދެއް ހަޔާތެއް ނެތް ބައެއް އެ ދައްކަނީ އެއްކުރާ ވާހަކަ ޕާޓީ. ޖެހުނުހާ ޕާޓީއެއް ފައްތާލާފަ. ޖެހުނުހާ ޕާޓީއެއް ފައްތާލާފަ. ކެމީލިއަންއެއްހާ ވަރަށް ކުލަ ބަދަލު ކޮށްލާން އައިސް ހުރެ އެބަ ބުނޭ އީވާ އަބްދުއްޔާ ދިމާޔަށް، އިމްތިޔާޒް ފަހުމީއާ ދިމާޔަށް ތީ އަސްލު އެމްޑީޕީއެއް ނޫނޭ. ލަދު ކޮބާހޭ؟ ލަދު ކޮބާހޭ؟ ގަބޫލު ކުރައްވާ ތިބޭފުޅުން ދޮން ދުނބުރިއެއް ކިތަންމެ ވަރަކަށް ދޮން ކުރިޔަސް ދޮން އަނބަކަށް ނުވާނެ. ދޮން ދުނބުރިއެއް ކިތަންމެ ވަރަކަށް ދޮން ކުރިޔަސް ދޮން އަނބަކަށް ނުވާނެ. ގަބޫލު ކުރައްވާ ތިބޭފުޅުން. އަޅުގަނޑުމެންނަށް ވެރިކަން ލިބުނީ އިންސާފް ގާއިމްކުރަން. އަޅުގަނޑުމެން ރައީސް ޔާމީނުގެ އަނިޔާޔާ ދެކޮޅަށް ނުކުތީ، ބިރުދެއްކުމާ، އަނިޔާވެރިކަމާ، ވައްކަމާ، ކޮރަޕްޝަން ކެތްނުވެގެން، އެ ކަންކަން ހުއްޓުވަން ވެގެން، އެ ކަން ނެތް ރާއްޖެއެއް ހޯދަން ވައުދު ވެގެން ދިވެހިރާއްޖޭގެ 60އަކަށް ޕަސެންޓު މީހުން ވޯޓް ލާގެން އަޅުގަނޑުމެންގެ ސަރުކާރު ގާއިމް. ޖެހިގެން އާ މަޖިލިސް އިންތިޚާބު. އަޅުގަނޑު ނުދަންނަވާނެ އެޖެންޑާ 19އެކޭ. މުޅި މަޖިލިސް އިންތިޚާބުގެ ބޮޑު އަޣުލަބިއްޔަތު އަޅުގަނޑުމެންނަށް ދިނީ އެންމެ ސަބަބަކަށްޓަކާ. ނަޒާހަތްތެރި މަޖިލީހެއް އުފައްދާނަމޭ. ތެދުވެރި ކަމާއެކީ މަސައްކަތް ކުރާ، ޚިޔާނާތްތެރި ނުވާ، ވައްކަން ނުކުރާ، ރޮލެކްސް ގަޑި ނާޅާ، މޮންޓް ބްލެންކް އެގެ މި ކޮހިނޫރު އަނގޮޓި ނާޅާ، ރައްޔިތުންނަށްޓަކާ ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާއެކީ މަސައްކަތް ކުރާ މަޖިލީހެއް އުފައްދާނަމޭ ބުނީމަ، ހަގީގަތުގަ 65 ޕަސެންޓް، 65 ގޮނޑި އަޅުގަނޑަށް ލިބުނީ. އޭރުގަވެސް ބައެއް ބޭފުޅުން އަޑުލެއްވި. ގުޅިގެން ނުކުމޭ ކާމިޔާބުވާނެ. ނުގުޅި ވަކިން ނުކުމެގެން މިހާތަނަކަށް ނެތޭ އެއްކަމެއް ވެސް ކާމިޔާބު. 65އެއް ލިބުނީ ރައީސް ނަޝީދު ނުކުންނަވާފަ. އަޅުގަނޑުމެން ވަކިން އެ ނުކުންނަން ނުކުތް ބޭނުމަށްޓަކާ. އެކަން ކުރީ އަޅުގަނޑުމެންގެ ސިޔާސަތު މި ރާއްޖޭގަ ހިންގަން ވެގެން. އަޅުގަނޑުމެންގެ އުސޫލްތައް މި 5 އަހަރުގެ ތެރޭގަ އަދި ކުރިއަށް އޮތްތަނުގަ ރާއްޖޭގަ ހިންގަން ވެގެން. ގަބޫލު ކުރައްވާ މިހާރު ކަންކަން މިދާ މަގުން ކޮލަމާފުށި ކޮންމެ ބޭފުޅަކަށް ސާފުވާނެ މާލެ ސިޓީ ކައުންސިލަށް މިދިޔަ ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ވީ ގޮތް. ކިހިނެއް ވެގެން ކަން ދުވަހަކު އަޅުގަނޑުމެންނަށް ނުގެއްލޭ މާލެ ސިޓީ ގެއްލިގެން ދިޔަ. މި ޕާޓީގެ މެމްބަރުން މި ޕާޓީއަށް ކުރާ އިތުބާރު، ދިވެހި ރައްޔިތުން މި ޕާޓީއަށް ކުރާ އިތުބާރު ވަރަށް ބޮޑަށް ހީނަރުވާން ފަށާފި. ކުރިމަތީ މިއޮތީ ޗެއާޕާސަންގެ އިންތިޚާބު. އެމްޑީޕީ ހަމަ ކަށަވަރުން ވެސް އުފެއްދި އެންމެ ސާފު، އެންމެ ނަޒާހަތް، އެންމެ އިތުބާރު ހުރި، ފަސްބައިގަ އެއްވެސް ކިލަނބުކަމެއް ނެތް. ޚުދު އަޅުގަނޑުމެންގެ ވާދަވެރި ރައީސް ޔާމީން ވެސް އެބޭފުޅެއްގެ ނަޒާހަތްތެރިކަމާ ދޭތެރޭގަ ޝައްކެއް ނުކުރާ އިމްތިޔާޒް ފަހުމީ އެހެރީ ޗެއާޕާސަން ކަމަށް ކުރިމަތިލައްވައި. އެންމެ ނުރައްކާތެރި، އެންމެ ބިރުވެރި ބޭފުޅުންނާ އަޅުގަނޑުމެން އެންމެނަށް ހިތްވަރެއް ހޯދަދިން އިމްތިޔާޒް ފަހުމީ އެހެރީ މި ޕާޓީގެ ޗެއާޕާސަން ކަމަށް ކުރިމަތިލައްވައި. އަޅުގަނޑު ވަރަށް އެދެން ތިބޭފުޅުން 16، 17 އަހަރުން ތި ތަސައްވުރު ކުރި ނަޒާހަތްތެރި، އެންމެ ނަޒާހަތްތެރި މީހާ ކުރިމަތިލާފަ އޮއްވާ އޭނަ ނަގާ އެއްލާ ނުލަން. އޭނަ ނަގާ އެއްލާލާގެން އަޅުގަނޑުމެން ދެން ރާއްޖޭގެ ރައްޔިތުންގެ އިތުރު އިތުބާރެއް ހޯދޭނެ ކަމަށް ހީކުރުމަކީ ކަމުދާ ހީކުރުމެއް ނޫން. އެއީކީ ވިޔާދާ ހީކުރުމެއް ނޫން. އެހެންވީމަ ވަރަށް ބޮޑަށް އެދެން ތިބޭފުޅުން ގަދަޔަށް މަސައްކަތް ކޮށްދެއްވުމަށް އިމްތިޔާޒް ފަހުމީ ކާމިޔާބު ކުރުން. އަޅުގަނޑު މިއައީ އައްޑޫ ސިޓީއަށް ގޮއްސަ. އަޅުގަނޑު މިއައީ ފުވައްމުލަކަށް ގޮއްސަ. އަޅުގަނޑު މިއައީ މާލޭގެ ހުރިހާ ދާއިރާތަކަށް ދޮރުން ދޮރުން ހިނގާފަ. އަޅުގަނޑު މިއައީ ތިލަދުންމައްޗަށް ގޮއްސަ. އަޅުގަނޑު މިދަނީ ހަމަ ކޮންމެ ދުވަހަކު ކޯލް ސެންޓަރުތަކުން ގުޅަމުން، ގުޅަމުން، ގުޅަމުން މިދަނީ. ރާއްޖެ އޮތީ، އެމްޑީޕީ އޮތީ ބޮޑުކޮށް އިމްތިޔާޒް ފަހުމީއާއެކީގަ. ބޮޑުކޮށް އިމްތިޔާޒް ފަހުމީއާއެކީގަ. ބުނެ ނުނިމޭނެ. ނަން އަންނަ ނަމަކީ އިމްތިޔާޒް ފަހުމީ. އިމްތިޔާޒް ފަހުމީ އިރާދަކުރެއްވިއްޔާ މި އިންތިޚާބު ކާމިޔާބު ކުރާނެ. އެކަމަށްޓަކާ އަޅުގަނޑު އެދެން ތިބޭފުޅުން މިރަށު ފޮށި ބަލަހައްޓާދޭން. ތިބޭފުޅުން ވޯޓުލާ މީހުން ނެރުމަށް މަސައްކަތް ކޮށްދޭން. ތިބޭފުޅުން އިމްތިޔާޒް ފަހުމީގެ ފަރާތުން، އިމްތިޔާޒް ފަހުމީގެ ތެދުވެރިކަމާއެކީގަ ތިބޭފުޅުން ވެސް އިމްތިޔާޒް ފަހުމީގެ ކެމްޕޭން ބާރަށް ހިންގަވާ ދެއްވުމަށް، ގޭގެ ވަޑާގަތުމަށް، ގާތްތިމާގެ މީހުންނާ ރައްޓެހިން ކައިރީގަ މި ވާހަކަ ކިޔާދެއްވުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އިންތިގެ އެބަހުރި ތިބޭފުޅުންނަށް ހުށަހަޅުއްވާ ހުށަހެޅުމުންތަކެއް. މިހާތަނަށް އައިއިރުގަ ޕާޓީން އިމްތިޔާޒް ފަހުމީއަށް މެމްބަރުންގެ ފަރާތުން ލިބުނު އެންމެ ބޮޑު އެއް ޝަކުވާއަކީ މެމްބަރުންގެ އަޑު ނީވޭ ވާހަކަ. ވެރިކަމަށް އަންނައިރަށް މެމްބަރުން ބާކީވާ ވާހަކަ. ބައެއް ބޭފުޅުން އެބަ ހީފުޅު ކުރައްވާ ރާއްޖޭގެ ރައްޔިތުން މާޔޫސްވެގެން އުޅެނީ މިހާރު ޕާޓީ ނުހިނގާތީ. އެމްޑީޕީ އޮފީހުގަ ޝިއުނާ ރަނގަޅަށް މަސައްކަތް ނުކުރާތީއޭ ރައްޔިތުން މާޔޫސްވެގެން މިއުޅެނީ. އެމްޑީޕީ ނިސްބަތްވާ ސަރުކާރު ތިމަންނާމެން ތަސައްވުރު ކުރި ގޮތަށް ނުހިނގާތީކީ ނޫންތޯ މާޔޫސްވެގެން މިއުޅެނީކީ. އެ ކަމުގެ މިދެންނެވި މި މަސްވެރި ރަށްރަށް މި އެންމެ ބޮޑު މަސައްކަތް އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ މުޅި ނަޒަރިއްޔާ ނޫ އިޤްތިޞާދު. އެއިން އެއްކަމެއް ކުރާކަށް ނޫޅެ ޕާޓީ ހިންގަން މިއުޅެނީ. މާތް ކަލާކޯ ރައްޔިތުންގެ އިތުބާރު ހޯދަންޏާ ހިންގާލަންޏާ ތިޔަ މިނިސްޓްރީ ހިންގަވަން ވީނު. ކޮންމެހެން އަނެއްކާ އެކަން ނުހިނގި ހުރެ އަނެއްކާ އަނެއްތަނަކަށް ކޮންމެހެން ފައިއަޅުއްވާނެ ކަމެއް ނެތެއް ނޫންތޯ؟ ދެން ހުންނެވި ބޭފުޅާ އުޅުއްވަނީ. އަޅުގަނޑުމެން އަންހެނުން ސިޔާސީ މައިދާނަށް ނެރެންވެގެން އަޅުގަނޑުމެން 33% ހާއްސަކޮށްގެން މިތިބީ ލާމަރުކަޒީ ގާނޫނު އަންހެން ބޭފުޅުން. އިތުރު އަންހެނުން، ވީހާވެސް ގިނަ އަންހެނުން އަޅުގަނޑުމެން ސިޔާސީ ޕްލެޓްފޯމްތަކުން ޖާގަ ދޭންވެގެން. އެކަމަކު އަދިވެސް އެބޭފުޅުން ހަމަ އެކަކު ހުސްވާ ކޮންމެ މަގާމަކަށް އެކަކު ނަގަމުން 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 ދާ ވިސްނުމުގައި ތިއްބަވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަސާސާ އަޅުގަނޑުމެންގެ ވިސްނުމާ އެއްގޮތަށް އެބަ ޖެހޭ މަސައްކަތް ކުރަން. އެމްޑީޕީ އުފައްދާފަ އޮތީ ވަރަށް ހަރުދަނާ ބިންގަލެއްގެ މަތީގަ. އެމްޑީޕީ އުފައްދާފަ އޮތީ ރައީސް ނަޝީދާ އަދި އެމަނިކުފާނާ އެކީގަ އުޅުނު، މި ކޮލަމާފުއްޓާ އެކީގަ އުޅުނު ވަރަށް ގިނަ މީހުންގެ ވަރަށް ދުރާލާ ވިސްނުމާ މަސައްކަތާ އަދި ބޭރުގެ އެތައް ޕާޓީތަކެއްގެ އެހީތެރިކަމާ އެކީގަ ހަދާފައި ވަރަށް ވަރުގަދަ ބިންގަލެއްގެ މަތީގަ. އަދިވެސް 16 އަހަރު ވެގެން ދިޔައިރުގަ ހަގީގަތުގަ އެ ބިންގާ އަޅުގަނޑުމެން ބޭނުންވާ ވަރަށް ނުހިނގީމަ އަސްލު މައްސަލައެއް. އެއީ ތިރިން ފެށިގެން މައްޗަށްދާ ސިޔާސީ ހަރަކާތް. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ އިމްތިޔާޒް ފަހުމީ ވަޑައިގެން ހުންނެވީ ތިބޭފުޅުންގެ އަޑު އެމްޑީޕީގެ ގައުމީ މަޖިލިސް އިވޭ ފެންވަރުގަ އިއްވަދިނުމަށްޓަކާ. މިދެންނެވި ތިބޭފުޅުން މިހާތަނަށް ތިބޭފުޅުން ތަމްސީލު ކުރަން ގެންނަ މީހާޔަކީ އެންމެ ރަނގަޅަށް ގިނަ ފަހަރަށް އެންމެ ރަނގަޅަށް ތިބޭފުޅުންގެ އަޑު އުފުއްލަވާ މީހެއްގެ ބަދަލުގަ ހަމައެކަނި ތަންތަނަށް ގޮސް އެކަހެރީން އިނދެގެން ތިމަންނާގެ ކޮންޓްރެކްޓަކަށް ޓަކާ މަސައްކަތް ކުރާ މީހަކަށް ވާތީވެ ކޮންމެ އަތޮޅެއްގަ އަތޮޅު މަޖިލިސެއް ގާއިމްކޮށް، އެމްޑީޕީ ގައުމީ މަޖިލިސެއް އޮންނަ މުއްދަތުގެ އޮންނަ އުސޫލުން ލައިވްކޮށް ދެއްކުމަށް. އެ އަޑު ސަރުކާރަށާ އަދި ޕާޓީއަށް އިއްވުމަށް އިމްތިޔާޒް ފަހުމީ ވަޑައިގެން ދަފްތަރު ސާފު ކުރުމަށްޓަކާ. އެހެންވީމަ އިޚްލާޞްތެރިކަމާއެކީ އެކަން ކުރެވޭނެ ބޭފުޅަކު ތިބޭފުޅުން އިޚްތިޔާރު ކުރައްވަން ވާނީ. އަދި އަމުދުން އަދި އަމުދުން ކުރިން މިދެންނެވިހެން ރައީސް ނަޝީދު އަވަހާރަ ކޮށްލަން ހަމަލާ ދިން ރޭ އެހީ ސަމާސާ ކުރި މީހުން ރައީސް ނަޝީދު މި މަސައްކަތުން ނަގާ އެއްލާލުމަށްޓަކާ އެ ކުރާ މަސައްކަތް އަޅުގަނޑު ހިތުން މިރަށުގެ އެއްވެސް މެމްބަރަކަށް ކިޔާދޭކަށް ނުޖެހޭނެ. އެބޭފުޅުން ފުރަތަމަ ދެކިގެން ތިބީ ރައީސް ނަޝީދުގެ ތާއީދެއް މިހާރަކު ނެތްކަމަށް ރާއްޖެ. އެހެންވީމަ ފުރަތަމަ ފާޅުގަ ރިޔާސަތު ބަދަލު ކުރަން ޖެހޭ ކަމަށް މަޖިލީހުގެ ތަންތާ ދައްކާފަ ހުރި ވާހަކަ އެހެރީ. އަސްލު ބްރޯއޭ ކިޔާނީ. ރައީސް ނަޝީދަށް ނިސްބަތްކޮށް ދައްކާފަ ހުރި ހަޑިހުތުރު ވާހަކަތައް އެހެރީ. ކުއްލިއަކަށް ރަށްރަށަށް އަރާދީމަ ކޮންމެ ގެޔަކަށް ވަނީމަ، ކޮންމެ މީހަކާ ބައްދަލުވީމަ، ދުލުކުރިން ރައީސް ނަޝީދުގެ ނަން ކިޔަން ވެރީމަ، އެބޭފުޅުންނަށް ވިސްނިއްޖެ ރައީސް ނަޝީދަކީ އަދި އާދައިގެ ތާއީދެއް މި ރާއްޖޭގެ ބޭފުޅެއް ނޫން. އެހެންވެގެން ކުއްލިއަކަށް ހަމައެކަނި މި އިންތިޚާބުގެ ވޯޓަށް އޮޅުވާލުމަށްޓަކާ ރައީސް ނަޝީދަށް ދެރަގޮތެއް ނުހަދާނަމޭ، ރައީސް ނަޝީދަކީ އެންމެ ލޯބިވަނީ ތިމަންނައޭ، ރައީސް ނަޝީދަށް އެންމެ އޯގާތެރީ ތިމަންނައޭ، މިދެންނެވި އެއްކަލަ ބޮންގޮއްވާލި ރޭ ހޭން ތިބި މީހުން. ބޮންގޮއްވާލި ރޭ ހޭން ތިބި މީހުން. ރައީސް ނަޝީދުގެ އިންސާފު ހޯދަން ވެގެން ގައުމީ މަޖިލީހެއް ބޭއްވިޔަ ނުދޭން އުޅުނު މީހުން. ގުޅައިގެން، އަނގައިގެން އިންޒާރު ދީ. އެހެން ތިބޭފުޅުން ވިސްނަވާ. އަޅުގަނޑުމެން ޕާޓީގެ މުސްތަޤްބަލާ ދޭތެރޭގަ ތިބޭފުޅުން ވިސްނަވާތި، ފިކުރު ކުރައްވާތި. މީ އަޅުގަނޑުމެން ހަޔާތުގެ އިޝްޤު ކަމުގަ ހަދާނެ. އަޅުގަނޑުމެން ވޭތުވެދިޔަ 16 އަހަރު ހަޔާތުގެ ބައިވެރިޔަކަށްވުރެ ގިނަ ވަގުތު މިކަމަށް ދީގެން އުޅުނު ޕާޓީ. މި ޕާޓީ ދާނެހާ ގޮތަކަށް ބެހިގެން ދާން ތިބޭފުޅުން ދޫކޮށްލައްވައިގެން ނުވާނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އިމްތިޔާޒް ފަހުމީ މި އިންތިޚާބު ކާމިޔާބު ކުރުމަށްޓަކާ ތިބޭފުޅުން ގަދައަޅާ މަސައްކަތް ކޮށްދެއްވުމަށް މިރަށުން ބޮޑުކޮށް ނަންގަވާ، މިރަށުން ބޮޑުކޮށް އިމްތިޔާޒް ފަހުމީ ނަންގަވާ. ތިބޭފުޅުން ތިއްބެވީ އިތުބާރު ކުރެވޭ ތެދުވެރި، އިޚްލާޞްތެރި، ނަޒާހަތްތެރި، ސާފު މީހުންނާ އެއްކޮށް ކަމުގެ މެސެޖު ވަރަށް ސާފުކޮށް ދިވެހި ރާއްޖެއަށާ އަދި ދުނިޔެއަށް ދެއްވުމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.